TR01C0848 number ni TSR bus malkhung bai thutaiwi khorok phatika lama twi himwi tongnai khoroksa siklani. Patika tangsalo Bubagrakhor Agulni West PS bwskango. Patimung wngkha khungsa TSR bus malkhung TSR ni sengkrakrokno West PS bwskango ongkhorwi kwlangwi thangna nai tongmani jorao khoroksa sikla lama twi himwi tongnaini sago ukuluk twi nangwi rwma bai laharo kwlaiwi khorok phatiwi markhe dukhu mankha. Aboni ulo sak derajak siklano fire service ni sengkrakrok IGM saknai nogo twlangwi thanglaio. Saknai nogo sak derajak siklano twlangmani ulo sak nainairok bebak treatment khaimani yagulo bo swrapsani bisingono langma chokha hwnwi sakha IGM saknai nokni sak nainai Bidan Bhumik. Phiya malkhung sonaini mung tabukbo sai mansukya kho. যখন ওপিডিতে বসলাম, তখন মোটামুটি 35 বছর বয়স হবে, এরকম একটা ছেলেকে নিয়ে আসলো ফায়ার সার্ভিস লোকেরা। সে নাকি টিএসআর এর গাড়ির সাথে ধাক্কা খেয়েছে পশ্চিম থানার সামনেই। তো ওরা এখানে রেখে দিয়ে গেল। তো আমরা যা দেখলাম, সে একটা আনকনসিয়াসের মধ্যেই ছিল। হ্যাঁ, তো তাকে আমরা ওখানে সিলি দিলাম, আমি ইএনটি সার্জন দেখালাম, অর্থোপেডিক সার্জন দেখালাম, ওখানটাই আমরা স্যালাইন দিলাম, আমরা যে যে ইয়েগুলো লাগে ওগুলোর জন্য অক্সিজেন, তো অক্সিজেনও আমরা দিলাম। তো সব কিছু আমরা করার চেষ্টা করলাম, কিন্তু ছেলেটা কিছুক্ষণের মধ্যেই, 5-10 মিনিটের মধ্যেই সে মারা গেল। এজটা কিরকম ছিল? এজটা 30 টু 35 হতে পারে ওর এজ। কোনো নাম পরিচয় পাওয়া গেছে তার? নাম পরিচয় পাওয়া যায়নি, ও তো কিছু বলতেই পারেনি, ও তো আনকনসিয়াসই ছিল। এখন কি আপনারা থানাতে ইনফর্ম করেছেন? এখন আমরা থানাতে ইনফর্ম করব। না, না, ও ছেলেটাকে CT scan free of cost যাতে করা হয়, তা আমি ডক্টর অশোক মজুমদারের সাথে কথা বললাম, সাথে সাথে সে যখন এখানে আসলো, তো উনি বললেন যে free of cost করার জন্য তুমি একটা রিকুইজিশন দিয়ে যাও। আমি সেই রিকুইজিশনটা আগেই পাঠিয়ে দিয়েছি, কিন্তু ওকে আর পাঠানোর সময় পাওয়া গেল না। তার সিরিয়াস ইঞ্জুরি ছিল, হেড ইঞ্জুরি, সাথে সাথে অন্য পার্টেও ইঞ্জুরি আছে তার। মানে কিরকম, মানে ব্লাড কি বেশি বেরিয়েছে? না, ব্লাড বেশি, ব্লাড যতটুকু না বেরিয়েছে, তার এটা ব্রেন ইঞ্জুরি হয়েছে হবে। হ্যাঁ, সেই কারণে আমরা তাকে পাঠানোর কোনো সুযোগ পাইনি, মানে তাকে সিটি স্ক্যান করার পর্যন্ত আমরা সময় পাইনি। এখন যা যা করার বা পুলিশকে ইনফরমেশন আমরা দেবো, ওকে পোস্টমর্টম করার জন্য আমরা রিকুইজিশন পাঠাচ্ছি। ধন্যবাদ। আমি ডক্টর বিধান ভৌমিক, HOD surgery department.